ในเมื่อเฮาได้เกิดมาเป็นมนุษย์ ได้พบพระพุทธศาสนา คันบุญเฮาบ่หลายพอกว่านั้น เฮาก็บ่ได้มาทำงานแนวนี้ บ่ต้องไปตากแดด ตากฝน ตากลม ให้ลำบากลำบนอิหยังหลาย เงินพระราชทาน เฮาเอิ้นว่าเงินเดือนนี่ มันสิมีการแข่งขันอยู่ แต่เฮาว่าเงินพระราชทาน ที่ในหลวงเพิ่นให้รางวัล ที่เฮาเสียสละ ซอยเหลือดูแลพี่น้องพสกนิกร ประชาชนคนไทย เบิ่งแม่ป้าพ่อลุงน้าบ่าวน้าสาว คันโยมคิดจั่งซี้ โยมสิมีความสุข เฮ็ดงานไปนำ ได้บุญไปนำ ขึ้นสวรรค์ไปนำ คิดเอาจั่งซี้ บ่ต้องไปแข่งร่ำแข่งรวยดอก ระบบพอเพียงนี่หัดเอามาใช้ ในบ้านในเฮือน พอปลูกผักนางอ่างหญ้าใส่กระถาง ผักขี้ตู่ บักพริกน้อยจั่งซี้ หอม เฮ็ดเป็นแปลง เป็นแปลง ส่ำหดน้ำเล่นนี่นะ โยมเคยสังเกตบ่ เวลาเฮาหดน้ำผัก หดน้ำดอกไม้ เฮาสิรู้สึกว่ามันมีความสุข นั่นคือการผ่อนคลายที่ดีที่สุด บ่ต้องลงทุนลงแรงอิหยัง ผักก็ได้กิน บักเขือก็ได้กิน บักหุ่งปลูกไว้จักสี่ต้นห้าต้น เอาของเจ้าของมาตำ ปราศจากสารพิษนำอีก ได้ใส่ปุ๋ย ได้หดน้ำ ก็เฮ็ดให้จิตใจเฮาสำบาย ผ่อนคลายไปนำ ในครอบครัว ลูกน้อยๆ จั่งซี้ ฝึกเขา เอาบักหล่ามาหดน้ำ อีนางมาหดน้ำเร็ว แบ่งให้ลูกก็ได้ เอาบักหล่าเอาต้นนี้เด้อ อีนางเอาต้นนี้เด้อ ของเจ้าของ ของไผสิเป็นหน่วยกว่ากัน สุกแล้วของผู้ใดสิหวานกว่ากัน นี่ เฮ็ดให้ครอบครัวเกิดความใกล้ชิด เกิดความคุ้นเคยสนิทสนม ได้ทำกิจกรรมร่วมกัน เฮาสิว่าเฮาเจริญบ่ หว่างบ่จักมื้อมานี่ อาตมาได้ยินโยมเพิ่นก็สิอยากฮ้องไห้เต็มที่ล่ะ เป็นครูเนาะ ผู้เล่าให้ฟังนี่เป็นครู เป็นแม่บ้าน สามีเป็นนักธุรกิจ พู้นอยู่ปักษ์ใต้ ลูกก็เรียนหนังสือเก่ง ลูกผู้ชายผู้หนึ่ง ผู้หญิงผู้หนึ่ง โดนๆ พ่อมาจากหาดใหญ่ มาบ้าน 2 เดือน ลางเทื่อ 3 เดือน ลางเทื่อ 4 เดือนได้มาเทื่อหนึ่ง บัดกลับมาฮอดบ้านแล้วเป็นจั่งใดบัด พ่ออยู่แก่หนึ่ง แม่อยู่แก่หนึ่ง ลูกอยู่แก่หนึ่ง ลูกสองคนก็อยู่คนละแก่ สี่แก่สี่มุมพอดี ได้โทรศัพท์ของไผของมันบัด บ่เว้ากัน เพิ่นก็เลยว่า โยมก็ไม่รู้จะทนได้แค่ไหน 3 เดือน 4 เดือนมาพ้อกัน แทนที่สิได้เว้านำกัน ให้ความอบอุ่นพ่อแม่ลูก ก็มายากนำตั้งแต่โทรศัพท์ ลูกก็บ่ได้ฟังความพ่อความแม่พอปานใด พ่อแม่บอกจั่งหนึ่ง เขาก็ว่าเขาคิดถืกของเขาแล้ว เฮ็ดถืกของเขาแล้ว หมู่เขาคือโทรศัพท์ เล่นเฟซ เล่นไลน์ สั่งจั่งใดมันก็เป็นไปจั่งซั้น มันบ่เถียง มันบ่ฝืน หน้าพ่อหน้าแม่ก็บ่คุ้นเคยเท่ากับหน้าโทรศัพท์ ทั้งๆ ที่เจ้าของเป็นครู เบิ่งแล้วก็ครอบครัวก็บ่ได้มีความอบอุ่น แทนที่สิได้เว้ากัน ถามสารทุกข์สุขดิบ ให้กำลังใจกัน เว้าจากันแหน่ บ่ 3 เดือน 4 เดือนได้มาอยู่ร่วมกันแค่คืนสองคืน ก็ยากนำตั้งแต่อันเดียว ยากนำตั้งแต่โทรศัพท์ โยมสิว่าเป็นความเจริญ ก็ว่าไปโลด แต่ว่าเบิ่งความเป็นจริงบัดนี้ ความอบอุ่นในครอบครัวมันลดลงบ่ ความเข้าใจกันในครอบครัวมันลดลงบ่ ความอุกอั่งหลายขึ้นบ่ หนี้สิน ความเครียดจากการจากงาน เด็กน้อยเขาอาจจะบ่คิดหยัง เขาคิดแค่กินแค่เล่น แต่เฮาผู้เป็นพ่อเป็นแม่นี่ นอกจากหาให้อยู่ให้กินแล้ว ก็คิดเห็นอนาคตลูกนำอีก คันลูกมาจมอยู่กับสิ่งเหล่านี้ เขาสิเป็นจั่งใด ความรู้ความสามารถวิชาการ เขาก็อาจสิมีได้ อาจสิฉลาดได้ เก่งได้ แต่ว่าภาวะที่รู้จักรับผิดชอบต่อสังคม ความผูกพันในครอบครัว ความฮักพ่อฮักแม่ ความมีจิตใจที่เป็นสาธารณะ ฮักสังคม ฮักคนอื่น เอื้อเฟื้อเผื่อแผ่ มันสิมีบ่ในน้ำใจของลูกเฮาอะ โยมคิดเด้ มื้อคืนอาตมาอยากเว้าตรงนี้แหน่ แต่มันมาบ่ถึง มันไกลไปโพด ในฐานะที่เฮาเป็นผู้พัฒนา เป็นผู้บริหารสังคม แต่ก็สิบ่ปานใด เฮาเป็นพนักงานเนาะ เจ้าหน้าที่ เฮ็ดเอกสาร เฮ็ดหยังไปจั่งซี้ ที่จริงพวกสมาชิก อบต. ผู้บริหารเป็นรองนายก เป็นปลัด ปลัดมาอยู่บ่ แม่นบ่ปลัด สาธุ สาธุเลย เนี่ย เฮาจะเป็นผู้วางแผน ผู้กำหนดบทบาท เอาไปคิด คือมันเป็นบุญมหาศาลนะ มันเป็นบุญมหาศาล คันเฮาปลูกฝังคุณงามความดีลงในน้ำจิตน้ำใจของพี่น้องได้ เฮาพัฒนาวัตถุก็พัฒนาไป แต่ว่าจิตใจคนน่ะ มันเหนือสิ่งอื่นใด คันใจคนดีแล้วทุกอย่างสิดีหมด คันใจคนบ่ดี ต่อให้เฮือนมุงหลังคาด้วยทองคำ กระทะล้อรถนี่เฮ็ดด้วยทองคำ มันก็หาความสุขบ่ได้ดอก หาความสงบร่มเย็นบ่ได้ดอก แต่คันถ้าใจคนมีธรรม ลูกศิษย์เคารพครูบาอาจารย์ ลูกเต้าเคารพพ่อแม่ เชื่อฟังพ่อแม่ทั้งต่อหน้าและลับหลัง ลูกศิษย์ก็เคารพครูบาอาจารย์ทั้งต่อหน้าและลับหลัง บ้านเมืองมีระเบียบวินัย มีความเกรงอกเกรงใจ ฮู้จักพระสงฆ์องค์ข้าเจ้า ถึงเพิ่นสิเป็นพระขี้ร้าย โยมก็ต้องฟังไว้เด้ เป็นพระเณรที่ขี้ร้าย ปฏิบัติบ่ดี แต่ว่าเพิ่นก็ดีกว่าเฮาล่ะ เพิ่นก็ดีกว่าเฮา อย่างน้อยๆ ก็อด ในสิ่งที่โยมอดบ่ได้ ในสิ่งที่โยมละบ่ได้ อันนี้เว้าในแง่หนึ่งเด้ บ่ได้เว้าในแง่ของพระวินัย เว้าแง่ของธรรม เพิ่นเสียสละความสุข ความสะดวกสบาย ที่ญาติโยมญาติกันอยู่หั่นล่ะ มาเฝ้าวัดให้เฮา คิดดีๆ เด้ เฝ้าวัดเฝ้าวา รักษาสมบัติของส่วนรวม รักษาสมบัติของศาสนา คันถ้าบ่มีครูบาเหล่านั้น บ่มีหลวงปู่หลวงตาเหล่านั้น วัดเฮาก็บ่มีผู้อยู่ มันสิเป็นแนวใด คือเฮาว่าบ่จำเป็น ก็แม่น ว่าบ่จำเป็นก็ได้ แต่ในคราวที่เดือดร้อนมา ญาติพี่น้องล้มหายตายจาก สิไปหาไส อยากชักบังสุกุล สิไปหาไส อยากถวายสังฆทาน อยากกราบอยากไหว้ สิไปหาไส อันนี้ในแง่หนึ่ง แต่คันแง่พระวินัย แง่ความถูกต้อง แฮ่งแต่เคร่งครัด แฮ่งแต่ปฏิบัติดีเท่าใด ก็ยิ่งเป็นเนื้อนาบุญที่ดีเท่านั้น คือเว้าถึงว่าเพิ่นได้เสียสละบางสิ่งบางอย่าง ออกมาเฝ้าวัดเฝ้าวา ทางเฮาเป็นผู้บริหาร คันฮู้จักให้กำลังใจ คืออาตมาเว้ามื้อคืน ไปให้กำลังใจพระ อย่างน้อยๆ เฮาไปดู ไปถวายน้ำปานะ ไปจังหัน มีโอกาสได้คุยได้จา เฮาก็สามารถสิแนะนำได้ พระบางองค์ก็เป็นหมู่เฮา บางองค์ก็เป็นรุ่นน้อง บางองค์ก็เป็นญาติโดยสายเลือด เฮาก็สามารถสิตักสิเตือน คอยชักคอยจูง นั่นจึงเป็นว่าการพัฒนา ซ่อยเหลือชุมชนสังคมให้มันถูกต้อง ระบบศีลธรรมนี่เป็นเรื่องจำเป็นที่สุด สำคัญเด้ คันเฮาบ่เอาระบบศีลธรรมมาใส่ใจเนี่ย มันสิเป็นไปตามกระแส เท่าที่สังเกตเห็น เฮาสิเป็นไปตามกระแส เรื่องศีลเรื่องธรรมเอาไว้ต่างหาก การกิน การเล่น การคดโกงคอร์รัปชัน เฮาถือว่าเป็นเรื่องปกติ เขาปลูกฝังจนประชาชนยอมรับ เฮ็ดโพลมาจักเทื่อแล้ว 3 4 5 ปีมานี่ ประชาชนเว้าคำว่าเฮ็ดโพลนี่ยอมรับได้ ยอมรับได้กับรัฐบาลที่โกง แต่ให้ประชาชนได้มีส่วนร่วม ผิดหรือถูกโยมว่า ผิดหรือถูก ยอมรับคนโกงได้ คนคอร์รัปชันได้ แต่ว่าให้ประชาชนได้มีส่วนร่วม ได้อยู่ได้กิน คือ 30 เปอร์เซ็นต์เขาว่านี่ล่ะ ที่จริงบ่ควรมี เงินเดือนก็มีแล้ว เงินประจำตำแหน่งก็มีแล้ว ย้อยโยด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  คือน้ำแข็ง คือไอติม เนื้องานงบประมาณล้านหนึ่ง เหลือจริงๆ ก็บ่ถึงห้า หัวประมูล ฟันงานลดลง ลดลง ลดลง สุดท้ายก็กลายเป็นเรื่องปกติ เป็นเรื่องธรรมดา จากอยู่ในหน่วยงานก็เข้ามาสู่ครอบครัวบัดนี้ ลูกตั๋วพ่อตั๋วแม่ โกงพ่อโกงแม่ ยักยอกกันเล็กกันน้อย กลายเป็นเรื่องปกติ เป็นวิถีชีวิต อาตมามองจั่งซี้เด้ เบิ่งยิ่งเห็นรายละเอียดเท่าใดก็ยิ่งน่าห่วง คือเฮาเห็นผิดเป็นถูก เห็นกงจักรเป็นดอกบัว เห็นชั่วเป็นดี เห็นของฮ้ายเป็นดีมีค่า เห็นด่านด้าวดงกว้างว่าแปน เห็นเสือว่าเป็นแมว ก็เลยจมลง จมลง จมลง ผัวไผเมียไผก็บ่งึดบัด ผัวไผเมียไผก็บ่ว่า แต่คันคิดตรงกันข้ามพลิกกลับ พวกผู้ชายก็ว่าไปได้ของผู้อื่นก็ว่าเป็นกำไร คันเมียเฮาเด้บัดนี้ คิดแบบเฮาขึ้นมาปั๊บ เฮาก็บ่พอใจคือกัน มันก็สิตีกลับอีกแบบ ถ้าเกิดลูกสาวเฮาเด้ กำลังเรียนหนังสือ ปล่อยตัวปล่อยใจไปตามกระแสของสังคม อนาคตเขาสิไปไส ถ้านับมื้อนับวัน โลกยอมรับกันไปจั่งซี้เรื่อยๆ รุ่นเฮาก็ส่ำนี้ ผู้ 30 ปี ผู้อายุ 30 ปี ผู้อายุ 40 ปี หรือหว่าง 50 ปีนี่ โยมหลับตามองย้อนไปถึงอดีต ตั้งแต่คราวเฮาเป็นเด็กน้อย สังคมเฮาบ่เป็นแนวนี้ ไต้กระบอง ไต้ตะเกียง หาบน้ำส้างเป็นเคิ่งกิโล เป็นกิโล มาใส่แอ่งไว้ มีข้าวมีของก็บ่ได้ซื้อได้ขาย ได้บักแตงก็เอาไปแลกข้าว ได้บักม่วงก็ไปแลกข้าว ได้ปูได้ปลาเฮ็ดปลาย่างไปแลกข้าว ก็อยู่กันจั่งซี้ รายได้ปีหนึ่งบ่ถึงพัน บางครอบครัวรายได้อย่างหลายๆ นี่ สี่ห้าคนหาเงินร่วมกันได้บ่ถึงหมื่น รายได้แต่ละปีบ่ถึงหมื่น หมดครอบครัว แต่ว่าถามว่าผู้ใดเป็นหนี้แน่ บ่มี รายได้บ่ถึงหมื่น แต่บ่มีหนี้ บัดซุมื้อผู้เดียวก็เป็น 20,000 30,000 หมดครอบครัวเป็น 2-3 แสน แต่ละเดือน ปีหนึ่งๆ เป็นล้าน แต่ว่าหนี้ล่ะ หลายคักบัด ลูกก็บ่ฟังความ ฮู้ภาษาแต่บ่ฮู้เรื่อง เว้าให้ฟังมันก็มืนตาเมาๆ ฟังอยู่หั่นล่ะ ก็บ่หื้อบ่นอ แต่มันลุกได้มันก็ไปอีกแนวใหม่บัด ผู้เป็นพ่อเป็นแม่ก็น้ำตาเช็ดหัวเข่า คิดถึงอนาคตเขาก็อุกกะอัง รุ่นเฮาก็ยังส่ำนี้ มองอดีตมาถึงปัจจุบัน มันเปลี่ยนแปลงมาปานนี้ มองปัจจุบันบวกอนาคตไปอีก 10 ปี 20 ปี มันสิเปลี่ยนไปส่ำใด รุ่นเฮาก็บ่มีบ่อนอยู่แล้ว ดินน้อยลง ที่น้อยลง บัดรุ่นลูกโยมนี่คือหมอน้อยๆ จั่งซี้ เขาสิเป็นจั่งใดอีก 20 ปีข้างหน้า รุ่นหลานเฮา ลูกของเด็กน้อยซุมนี้ไปอีก 40 ปี เขาสิเป็นแนวใด เว้าก็คือกับแบกโลก แต่คันเฮาซ่อยกันป้องกัน ซ่อยกันแก้ไข วางรากฐานที่ถูกต้องไว้ มันก็สิผ่อนหนักเป็นเบา แต่คันเฮาต่างคนต่างเห็นแก่ตัว คิดว่าอันใดก็ได้ ม่วนซะก่อน กินซะก่อน สนุกสนานซะก่อน ตอนนี้เฮามีโอกาส นี่คำมันเว้า ตอนนี้เป็นโอกาสของเฮา เสร็จโจร คันต่างคนต่างคิด สิเป็นแนวใด โอกาสสร้างบุญเฮาก็หมด แต่อาตมาย้ำตรงนี้ก็หมายความว่า ญาติโยมได้ทำงาน อยู่ในฮ่มในเงา บ่ต้องไปตากแดด บ่ต้องไปส่อนฮวก บ่ต้องไปใส่เบ็ดใส่ขอ บ่ต้องไปแหย่มดแดงคือเพิ่น เงินพระราชทานนายหลวงเพิ่นให้ เดือนหนึ่งก็พอใช้ คันเฮาใช้จ่ายตามสมควร หนึ่งละ เลี้ยงปากเลี้ยงท้องเจ้าของ สอง เลี้ยงครอบเลี้ยงครัวให้ลูกให้เต้าได้อยู่ได้กิน สาม ทำบุญในพระศาสนา น้อยหลายก็ตามดอก ไปถวายค่าน้ำค่าไฟ ไปถวายน้ำปานะครูบาอาจารย์ หรือมื้อใดวันพระวันหยุด อาจสิไปจังหัน ให้จิตใจเฮาเบิกบาน นั่นคือฝังทรัพย์ แล้วก็เก็บส่วนหนึ่งฝากธนาคาร เดือนละ 1,000 2,000 เก็บไว้ใช้จ่ายในคราวฉุกเฉิน เกิดมันเจ็บป่วยกะทันหัน พี่น้องลำบากลำบนมาขอเพิ่งพาอาศัย จั่งซี้ อยากให้ญาติโยมได้คิด นายหลวงเพิ่นเว้าเศรษฐกิจพอเพียงนี่ มันงามอีหลีเด้ คันสมมุติเฮาแบ่งว่า หนึ่งเนี่ย เฮาไว้ใช้ไว้กิน สอง เลี้ยงครอบเลี้ยงครัวให้ลูกให้เต้าได้ไปโรงร่ำโรงเรียน สาม ให้พ่อให้แม่ได้ใช้นำ สี่ ทำบุญ ซ่อยเหลือสังคม แล้วอีกอันหนึ่งเก็บไว้ เก็บออม ผู้บ่ได้อยู่ในเฮือนกับพ่อกับแม่ ผู้แยกครอบแยกครัวออกมาแล้ว ได้เฮ็ดจักเทื่อแหน่บ่ ลองเบิ่งเด้ คันบ่ทันได้เฮ็ดก็ลองเบิ่งเด้ มื้อนี้วันที่ 23 สิ้นเดือนนี้ เงินพระราชทาน บ่เว้าเงินเดือน เว้าคำว่าเงินพระราชทาน ที่นายหลวงเพิ่นให้รางวัล ให้รางวัลในความเสียสละของญาติโยม ที่ทำงานดูแลพี่น้องประชาชน ซื้อกับข้าวจักพันเลย ลงทุนจักพันเลย ไปเฮ็ดกับข้าว คันสมมุติว่าเฮามีครอบมีครัวแล้ว เดือนนี้อาจสิไปครอบครัวทางฝ่ายผู้หญิง เดือนหน้าไปครอบครัวทางฝ่ายผู้ชาย บ่หลายดอก คันมันเฮ็ดบ่ได้ทุกเดือนก็ 2 เดือนครั้ง เดือนเว้นเดือน พาลูกไป ไปครอบครัวฝ่ายผู้หญิง สมมุติว่าเดือนนี้ล่ะ ไป ไปครอบครัวของฝ่ายผู้หญิง ซื้อผักนางอ่างหญ้า บักไม้บักไหล กับข้าวกับน้ำ ไปเฮ็ดหม้อแกงบักใหญ่ ไปเอิ้นแม่ป้า ไปเอิ้นพ่อลุง เอิ้นน้าบ่าวน้าสาว เฮือนใกล้เฮือนเคียง สายเครือญาติ มากินข้าวนำกัน เฮาเป็นเจ้าภาพเลี้ยง เป็นแนวใดโยมว่า บ่มีเหล้าเด้ บ่มีเบียร์เด้ มีแต่กับข้าวบักไม้บักไหลซื่อๆ เอิ้นแม่ป้าพ่อลุงน้าบ่าวน้าสาว ลางเทื่อเอื้อยเฮา น้องเฮา อ้ายเฮา ผู้บางคนเขาก็อยากเรียนหนังสือ แต่ว่าพ่อแม่เฮาบ่มีกำลังส่ง ก็เฮาได้เป็นตัวแทนของครอบครัวเด้ เอื้อยเฮา น้องเฮา อ้ายเฮา บางคนต้องได้ไปทำงานกรุงเทพฯ ไปทำงานรับจ้างเกี่ยวข้าวเกี่ยวน้ำแบกหาม เขาอาจสิส่งเฮาคือกันเด้ บ่ว่าหลายเด้ 100 200 1,000 2,000 เทื่อเฮาเรียนจบได้มาทำงานเป็นเจ้าพนักงานเป็นราชการจั่งซี้ เขาอาจสิหมดนำเฮาเป็นพัน 2,000 เป็นหมื่น คิดดีๆ เด้ เอิ้นเขามากินข้าว หลังจากนั้น เฮาไปฮอดใหม่ๆ อาจจะไหว้พ่อไหว้แม่ กราบพ่อกราบแม่ให้ลูกเขาเห็น ให้ลูกเขาเห็นเนี่ย กราบปู่กราบย่ากราบพ่อเฒ่าแม่เฒ่า ให้ลูกเขาเห็น จากนั้นก็ป้อนเงินใส่มือเพิ่น 100 200 ตามที่สิให้ได้ ให้ลูกเขาเห็นอยู่ เฮ็ดกับข้าวกับน้ำให้พ่อแม่มากิน ในขณะที่กิน นั่งลงสิกินข้าว เอิ้นเพิ่นมานั่งลงปั๊บ เอาขวดน้ำมา แก้วน้ำมา เทน้ำใส่แก้วไว้ข้างพ่อ เทน้ำใส่แก้วไว้ข้างแม่ ข้างปู่ย่า ข้างพ่อเฒ่าแม่เฒ่า ให้ลูกเขาเห็น มันดีกว่าสอนเด้ ลูกหลาน ลูกเอื้อย ลูกน้อง ลูกอ้าย มานั่งกินข้าวนำ หลังจากกินข้าวแล้ว ป้อนเงินใส่มือหลาน บ่ได้แบงก์ 100 ก็ได้แบงก์ 20 ก็ดี น้ามีบ่หลาย ป้ามีบ่หลาย ลุงมีบ่หลาย มีส่ำนี้เด้อ เอาไปโรงเรียนเด้อ ไปซื้อขนม เขาสิภูมิใจในโตเฮาอย่างขนาด ความกลมเกลียว ความสามัคคีในวงตระกูลจะเกิด เดือนนี้มาครอบครัวผู้หญิง อีก 2 เดือนไปครอบครัวผู้ชาย โยมคิดเบิ่งว่านี่คือการปลูก ในการสร้างสังคม สร้างครอบครัว สร้างวงตระกูล ในสำนักงานองค์การบริหารส่วนตำบลเฮา นายกเพิ่นบ่อยู่ รองอยู่ ปลัดอยู่ เจ้าหน้าที่เฮาอยู่ ก็ลองคิดเบิ่งว่า อาจจะหาโอกาส อย่างน้อยๆ ปีละเทื่อ หรือสองเทื่อ นิมนต์พระสงฆ์ในเขตตำบล ไปรับจังหัน มื้อวันพระสำคัญ สำคัญ มื้อสำคัญอาจสิมีอยู่วัดเฮา อาจจะมื้อวันเพ็ญ ที่ว่างๆ จากบุญต่างหาก นิมนต์พระในเขตตำบล ไปรับบิณฑบาต ไปฉันจังหันอยู่ใน อบต. ถือโอกาสทำบุญกับสถานที่ ฮักกันคือพี่คือน้อง นี่คือการพัฒนาอีกมุมหนึ่ง มันจะเกิดความสุข เกิดความฮัก เกิดความผูกพัน ความเป็นน้ำหนึ่งใจเดียวกัน หนักนิดเบาหน่อย ก็ซ่อยกันแก้ ซ่อยกันไข บ่มีหยังสิดีกว่าความฮัก ความฮักกัน ความเข้าใจกันเนี่ย ความซ่อยเหลือเกื้อกูล สำคัญ แต่เฮาเป็นบุคคลตัวอย่างเขาเด้ เป็นบุคคลตัวอย่างของชุมชน แล้วก็เป็นผู้กำหนดบทบาทนำอีก สิให้มันเป็นจั่งใด การพัฒนาไปแง่ใดมุมใด ปลัดก็เป็นเทิงนักกฎหมายนำ เป็นที่ปรึกษานำ เป็นผู้ออกแบบ เป็นผู้วางแผน นายกเป็นผู้อนุมัติ รองก็เป็นผู้สนับสนุน เจ้าหน้าที่ทั้งหมดก็เป็นฟันเฟือง ฟันเฟืองน้อยหรือฟันเฟืองใหญ่ มันก็มีส่วนนำกันหมด คันฟันเฟืองน้อยมีปัญหา ฟันเฟืองใหญ่ก็หมุนไปบ่ได้คือกัน คืออวัยวะในร่างกายเฮานี่ โยมสิว่าอิหยังสำคัญกว่ากัน ตาบ่สำคัญกว่า หื้อหู หื้อดัง หื้อลิ้น หื้อหัวใจ หื้อตับ หื้อปอด หื้อลำไส้ หมดเลยเด้ หมดทุกอย่างในร่างกายสำคัญหมด บ่มีอิหยังยิ่งหย่อนกว่ากัน คันว่าตาสำคัญกว่าหมู่ก็เอาหัวใจไปถิ่มซะติ คันว่าหัวใจสำคัญ ก็จกตาถิ่มซะติ ทุกอย่างก็มีความสำคัญในหน้าที่ของเขา คนในกลุ่มงานก็คือกัน ภารโรงก็มีความสำคัญ ยามก็มีความสำคัญ นายกก็สำคัญ ตามหน้าที่ ตามตำแหน่งที่ตนเองเฮ็ด คันเฮาเข้าใจจั่งซี้ นอกจากเห็นกันเป็นเพื่อนร่วมทุกข์เกิดแก่เจ็บตายแล้ว เห็นว่าทุกคนบ่มีผู้ใดที่บ่เคยเป็นพ่อเป็นแม่เป็นพี่เป็นน้อง พระพุทธเจ้าเพิ่นว่าจั่งซั้นเด้ ไม่มีใครเลยที่ไม่เคยเป็นพ่อเป็นแม่เป็นพี่เป็นน้อง ไม่มีใครเลยที่ไม่เคยเกิดเป็นสามีภรรยากันมาก่อน เนี่ย คันบุญเฮาบ่ได้เฮ็ดร่วมกันไว้ จั่งใดสิได้มาเฮ็ดงานนำกัน ปุพเพกตปุญญาตา ได้สร้างบุญสร้างกุศล ได้เฮ็ดคุณงามความดีร่วมกันมา ในอดีต มื้อนี้จั่งได้มาเฮ็ดงานร่วมกัน แม้กระทั่งมาปฏิบัติธรรมนำกัน มากินข้าวนำกัน คันบ่เคยเฮ็ดนำกันไว้ มันบ่มีมื้อนี้ดอก ในเมื่อมันได้มีส่วนมาพ้อกันอีกแล้ว กะขอให้เฮาได้เฮ็ดคุณงามความดีร่วมกัน พ้อกันเทื่อหน้าก็สิได้เฮ็ดบุญกุศล เฮ็ดคุณงามความดีร่วมกัน ส่วนไว้ เฮาบ่ได้มาเป็นองค์กรเป็นกลุ่ม มื้อใดโยมว่าง โยมก็มาได้ พาครอบครัว พาสามีมา พาภรรยามา อยากมานอนวัดก็มาได้ คืนวันเสาร์พาลูกมา ผู้หญิงก็อยู่ฝั่งนั้น ผู้ชายก็อยู่ฝั่งนี้ คือเฮาอยู่ พาลูกเข้าวัด ปลูกฝังเด้เนี่ย โยมลองคิดใหม่ ลองคิดเป็นกลางๆ ท่านฟ้าวปฏิเสธหรือสนับสนุน มื้อวันเสาร์วันอาทิตย์ พาลูกไปเข้าห้าง สิเป็นห้างใดก็แล้วแต่ดอก กับพาลูกเข้าวัด อันใดมันสิดีกว่ากัน มันก็มีดีอยู่ เข้าห้างเฮาก็ได้ข้าวได้ของไว้ใช้ไว้กิน แต่ว่าพาลูกเข้าวัด เฮาก็อาจสิหมดเงินหมดทอง แต่ว่าเฮาปลูกฝังระบบคุณธรรม ศีลธรรมลงในใจลูกเด้ เขาได้กราบได้ไหว้ เห็นบ่ คือเด็กน้อย ได้ฮู้กราบ ได้ฮู้ไหว้ ได้เห็นพระ ได้เห็นเณร ได้ยินคำว่าบาป ได้ยินคำว่าบุญ เข้าไปห้างบ่ได้ยินเด้ สิได้ยินเสียงเพลง บางเทื่อก็ปลุกเร้ากามารมณ์ ลูกน้อยๆ เฮาก็คิดเป็นเด็กน้อยผู้หญิง ป.3 ป.4 ได้ยินเรื่องเพศ เรื่องกามารมณ์ ยั่วยุ ลูกเฮาคิดเด้ มันก็คือเฮาหั่นล่ะ ใจเขาก็คือเฮา อันตรายบ่นี่ โยมคิดเอาเด้ จิตแตกใจพัง ได้มีความทะเยอทะยาน อยากได้นั่น อยากได้นี่ ได้เดินห้องแอร์ อยากได้หยังก็ซี้ เอาบ่ได้ก็ไห้นอนละหงองลง แม่ก็ซื้อให้ พ่อก็ซื้อให้ มันก็จะเป็นความเคยชิน เขาฮู้แล้วว่ากลยุทธ์เขาต้องเป็นแบบใด มันคอยเชื่อม คอยสอน คอยปลูก คอยฝังลงเรื่อยๆ เรื่อยๆ การแข่งขัน จากการแต่งเนื้อแต่งตัว จากการซื้อข้าวซื้อของ เข็นรถของผู้ใดนี่ของหลาย ของมีค่ามีราคา ไฮโซกว่ากัน เด็กน้อยมันก็เบิ่ง มันก็เริ่มเก็บเริ่มจำ ละเอียดเด้โยม นั่นคือมุมไปห้าง แต่มุมมาวัด ได้ไหว้พระ ได้กราบพระ ได้ฟังเทศน์ อาจสิเข้าใจบ้าง บ่เข้าใจบ้าง ได้ยินคำว่าบาป ได้ยินคำว่าบุญ ได้ฮู้จักให้ ได้หยิบข้าวจากกระติบใส่บาตรให้พระ คิดเด้ ก็คืออยู่วัดเฮาหลังจากกินแล้วปั๊บ